សូមអញ្ជើញលោកអ្នកនាងចុច like ឬចុច subscribe ដើម្បីទទួលបានព័ត៌មានថ្មីទាន់ហេតុការណ៍និងទស្សនាវីដេអូផ្សេងៗទៀតបានគ្រប់ពេលវេលា បាទប្រធានស្ដីទីគណៈបកសង្គ្រោះជាតិលោកសំរងស៊ីអំពាវនាវជាថ្មីដល់កងកម្លាំងប្រដាប់អាវុធឲ្យឈប់ការពារអាញាធររបបក្រុងភ្នំពេញនិងក្រុមគ្រួសាររបស់លោកហ៊ុនសែនហើយត្រូវការពារប្រជាពលរដ្ឋដែលនឹងងើបឈរតវ៉ាដើម្បីទាមទារសេរីភាពនិងយុត្តិធម៌នៅក្នុងសង្គមក្នុងពេលណាមួយនោះ អ្នកនាំពាក្យរបបក្រុងភ្នំពេញចាត់ទុកការអំពាវនាវនេះថាជារឿងគ្មានប្រយោជន៍ដោយគ្រាន់តែធ្វើដើម្បីសាធារណជនចាប់អារម្មណ៍នឹងលោកសំរងស៊ីតែប៉ុណ្ណោះពីរដ្ឋធានីវ៉ាស៊ីនតោនលោកហេងរស្មីមានសេចក្តីរាយការណ៍ព័ត៌មាននេះប្រធានស្ដីទីគណៈបកសង្គ្រោះជាតិលោកសំរងស៊ីបានបង្ហោះសារអំពាវនាវនៅក្នុង Facebook របស់លោកនៅថ្ងៃទី4មីនារដឹងថារាល់បញ្ជារបស់អាជ្ញាធររបបលោកហ៊ុនសែនគឺជាអំពើខុសច្បាប់ ព្រោះបានយកអំណាចទៅការពារជនប្រដាច់ការគឺលោកហ៊ុនសែននិងការពារអ្នកមានលុយមានអំណាចរំលោភយកដីរដ្ឋនិងដីពលរដ្ឋធ្វើជាកម្មសិទ្ធិរបស់ខ្លួននិងការប្រកាន់បពុគ្រួសារនិយមក្នុងរាជការសព្វថ្ងៃការប្រព្រឹត្តអំពើពុករលួយនិងការកាប់បំផ្លាញព្រៃឈើយកទៅលក់បានប្រាក់ចំណេញផ្ទាល់ខ្លួនដែលធ្វើឲ្យប្រជាពលរដ្ឋក្រលំបាកប្រធានស្ដីទីគណៈបព្វប្រឆាំងរូបនេះបន្ថែមថាប្រសិនបើនៅពេលខាងមុខ មានការងើបតវ៉ាណាមួយដើម្បីទាមទារសិទ្ធិសេរីភាពកើតឡើងសូមឲ្យកងកម្លាំងប្រដាប់អាវុធទាំងអស់កុំស្ដាប់បញ្ជាលោកហ៊ុនសែនទៅវាយធ្វើបាបក្រុមអ្នកតវ៉ាក៏ប៉ុន្តែត្រូវការពារប្រជាពលរដ្ឋដើម្បីចូលរួមទាមទាររកយុត្តិធម៌និងស្ដារប្រជាធិបតេយ្យនៅប្រទេសកម្ពុជាឡើងវិញ ពេលវេលាមកដល់ហើយដែលកងកម្លាំងប្រដាប់អាវុធត្រូវតែរួមកម្លាំងជាមួយប្រជារាស្ត្រខ្មែរទាំងមូលដើម្បីសង្គ្រោះជាតិយើងគឺរើបម្រាស់ពីអំណាចប្រជាអំណាចក្បត់ជាតិសពថ្ងៃដើម្បីស្ដារប្រទេសយើងឲ្យទាន់ពេលវេលារៀបចំប្រទេសយើងឡើងវិញឲ្យមានឯករាជ្យភាពពិតប្រាកដឯករាជ្យភាពពេញលេញឲ្យមានអធិបតេយ្យភាពជាតិពិតប្រាកដអធិបតេយ្យភាពជាតិពេញលេញ ឲ្យមានសេរីភាពពិតប្រាកដសេរីភាពពេញលេញយុត្តិធម៌ពិតប្រាកដយុត្តិធម៌ពេញលេញវាបានសម្រេចដោយឆន្ទៈរបស់លោកមេដឹកនាំរបបឯកបកក្រុងភ្នំពេញលោកហ៊ុនសែនកាលពីថ្ងៃទី21មករាបានប្រកាសថាសមត្ថកិច្ចបានទទួលលិខិតពីតុលាការកំពូលឲ្យចាប់ខ្លួនប្រធានស្ដីទីគណៈបព្វប្រឆាំងរួចហើយនិងដាក់បញ្ជាបន្ថែមឲ្យកងកម្លាំងវាយកំទេចជនក្បត់ជាតិប៉ុនប៉ងបង្កើតបដិវត្តន៍ពណ៌ដែលប៉ុនប៉ងផ្ដួលរំលំរបបឯកប
ដោយសារតែលោកសំរងសាអំពាវនាវរបស់លោកសំរងស៊ីនេះគឺគ្រាន់តែជាការធ្វើឡើងដើម្បីទាក់ទាញការចាប់អារម្មណ៍ពីប្រជាពលរដ្ឋនិងសហគមន៍អន្តរជាតិដើម្បីឲ្យមានការចាប់អារម្មណ៍មកលើខ្លួនតែប៉ុណ្ណោះ លោកបន្ថែមថាបើទោះបីជាប្រធានស្ដីទីគណៈបកឆាំងរូបនេះខំរកកំណត់ច្នៃប្រឌិតយ៉ាងណាក៏មិនបានជោគជ័យដែរព្រោះកងកម្លាំងមានច្បាប់ទម្លាប់ត្រឹមត្រូវក្នុងការគ្រប់គ្រងមិនតបទៀតតាមប្រកបអស់ឥទ្ធិពលឯកណៃទាំងពងចំពោះអេចលនាយុបាយរបស់ឆៃតាហើយឆើតែទំនោរអ្នកដែលនៅជុំវិញគាត់កំពុងតែបកខ្លួនជាបណ្ដាបណ្ដាមកសុំសិទ្ធិឲ្យប្រកបឲ្យជីវភាពយុបាយវិញដូច្នេះមានតកតែតែឯកោដែរ ប្រធានក្រុមក្រងការិយាល័យខ្លមមើលសិទ្ធិមនុស្សនៃអង្គការលីកាដូលោកអំសម្បត្តិមានប្រសាសន៍ថាការអំពាវនាវនេះគឺជាសិទ្ធិក្នុងការបញ្ចេញមតិរបស់ពលរដ្ឋដោយមិនមានអ្វីខុសច្បាប់នោះទេលោកអះអាងទៀតថាមន្ត្រីកងកម្លាំងប្រដាប់អាវុធទាំងឡាយណាដែលការពារឲ្យក្រុមហ៊ុនឬក្រុមណាមួយទៅរំលោភផលប្រយោជន៍របស់ប្រជាពលរដ្ឋគឺជាទង្វើខុសច្បាប់ដែលអាជ្ញាធរពាក់ព័ន្ធត្រូវតែចាត់វិធានការទៅលើមន្ត្រីទាំងនោះទៅតា
ដែលបានបង្កឲ្យមានការប្រឆាំងនឹងរដ្ឋាភិបាលនិងសហគមន៍ជាតិសៃទាំងនោះទៅតាមច្បាប់រំមឹកលើខ្លួនតែប៉ុណ្ណោះដែលមន្ត្រីប្រដាប់អាវុធបានបង្កហង្សាទៅលើក្រុមអ្នកតវ៉ាហើយអាជ្ញាធរមិនទាន់ចាប់អ្នកដែលបាញ់ឲ្យរងរបួសស្នាមដល់ប្រជាពលរដ្ឋមកផ្ដន់ទោសនៅឡើយ អញ្ចឹងបញ្ហានៃវប្បធម៌អំពើហិង្សាឬក៏បញ្ហានៃសន្តិភាពហ្នឹងយើងឃើញថាដោយសារពីមុនមកយើងអត់បានចាត់វិធានការដូចជារឿងនៅកិច្ចដែលគេប្រើប្រាស់តងកម្លាំងយោធានៅការចូលរួមហើយបង្កឲ្យមានអំពើហិង្សារហូតដល់ប្រជាពលរដ្ឋរងរបួសហិង្សាការបាញ់ប៉ុន្តែអត់បានចាត់វិធានការតាមទៅច្បាប់អញ្ចឹងអំពើហិង្សានៃវប្បធម៌នៃសន្តិភាពហ្នឹងគឺវាចេះតែរីករាលដាលបន្តទៅហើយបើសិនជាយើងមិនបានធ្វើការ អត្តបទច្បាប់ដើម្បីទប់ស្កាត់កុំឲ្យវារីករាលដាលទេអានឹងកែក្រោយអាចនឹងមានសភាពធ្ងន់ធ្ងរលោកសំរងស៊ីមានចំណឿថាកងកម្លាំងប្រដាប់អាវុធមួយចំនួនគឺមានការឈឺចាប់អំពីភាពអយុត្តិធម៌នៅក្នុងសង្គមនេះដែរ
លោកថាបញ្ហាកើតមានឡើងដោយសារតែអំពើពុករលួយរបស់មន្ត្រីថ្នាក់លើដែលមកពីអំណាចផ្ដាច់ការដែលរបបសព្វថ្ងៃយកប្រទេសខ្មែរធ្វើជាកម្មសិទ្ធិរបស់ពួកគេ ដោយចាត់ចែងគ្រប់យ៉ាងដើម្បីបម្រើផលប្រយោជន៍ក្រុមគ្រួសាររបស់ពួកគេដូច្នេះកងកម្លាំងប្រដាប់អាវុធទាំងអស់មិនត្រូវឲ្យរបបដឹកនាំឯកបក្សនេះដឹកនាំប្រទេសបន្តទៅទៀតនោះឡើយខ្ញុំបាទហេងរស្មីអាស៊ីសេរីពីរដ្ឋធានីវ៉ាស៊ីនតោន បាទលោកនៅនេះពេលនេះកំពុងតែស្ដាប់ព័ត៌មានរបស់វិទ្យុអាស៊ីសេរីផ្សាយចេញពីរដ្ឋធានីវ៉ាស៊ីនតោននៃសហរដ្ឋអាមេរិកបាទការភ្នាល់គ្នារវាងលោកហ៊ុនសែននិងលោកសំរៀងស៊ីផុតកំណត់មួយថ្ងៃហើយតែអ្នកដែលចាញ់នៃការផ្ទាល់គ្នានេះនៅមិនទាន់គោរពតាមលក្ខខណ្ឌនៃការភ្នាល់គ្នានេះនៅឡើយ ជាការរំលឹកឡើងដោយក្តីវិញកាលពីដើមខែវិច្ឆិកាឆ្នាំ2018លោកសំរៀងស៊ីបានបបួលលោកហ៊ុនសែនភ្នាល់គ្នាដោយដាក់លក្ខខណ្ឌថាបើលោកហ៊ុនសែនមិនដោះលែងលោកកឹមសុខាត្រឹមថ្ងៃទី3មីនាឆ្នាំ2019ទេលោកសំរៀងស៊ីនឹងសុខចិត្តចូលស្រុកសុំទោសពី2019ទេលោកសំរៀងស៊ីនឹងសុខចិត្តចូលស្រុកឲ្យគេចាប់ខ្លួន ក៏ប៉ុន្តែបើលោកហ៊ុនសែនដោះលែងលោកកឹមសុខាមុនថ្ងៃទី3ខែមីនាឆ្នាំ2019នេះលោកហ៊ុនសែនត្រូវចុះចេញពីតំណែងបើទោះជាយ៉ាងណាក៏ដោយនៅមុនពេលកំណត់នៃការផ្ទាល់គ្នានេះប្រមាណ 2 សប្តាហ៍លោកសំរៀងស៊ីបែរជាសរសេរសារនៅលើបណ្ដាញសង្គម Facebook របស់លោកចោទលោកហ៊ុនសែនថាបានដាក់បញ្ចូលលក្ខខណ្ឌថ្មីមួយទៅក្នុងការផ្ទាល់គ្នានេះនោះគឺការលើកលែងទោសពីព្រះមហាក្សត្រ ហើយដោយផ្អែកលើហេតុផលនេះលោកសំរៀងស៊ីថាជាស្វ័យប្រវត្តិលោកហ៊ុនសែនបានដកខ្លួនចេញពីការភ្នាល់គ្នានេះហើយបាទ្វីត្បិតតែការភ្នាល់គ្នារវាងអ្នកនយោបាយធំទាំងពីររូបនេះគ្មានការទទួលស្គាល់ពីស្ថាប័នណាមួយក្តីក៏ពលរដ្ឋខ្មែរទូទៅបានដឹងឮនិងរងចាំអត់មើលលទ្ធផលគ្រប់គ្រប់គ្នា មកទល់នឹងពេលនេះលោកកឹមសុខាកំពុងនៅជាប់ឃុំឃាំងនៅឡើយហើយលោកសំរងស៊ីក៏មិនទាន់វិលចុះចូលស្រុកខ្មែរវិញឲ្យគេចាប់ខ្លួនដែរតើទីបំផុតទៅលោកសំរងស៊ីនឹងវិលទៅប្រទេសកម្ពុជាតាមការសន្យាឬទេបាទមានតែលោកសំរងស៊ីខ្លួនលោកទេដែលអាចផ្ដល់ចម្លើយនេះបាននៅក្នុងការផ្សាយនារីត្រីនេះលោកសំរងស៊ីនឹងចូលមកបកស្រាយពីជំហររបស់លោកផ្ទាល់តែម្ដងសូមអញ្ជើញលោកអ្នកនាងរងចាំស្ដាប់បទសម្ភាសន៍ផ្ទាល់នេះ នេះពេលបន្តិចទៀតនេះបាទមេដឹកនាំរបបក្រុងភ្នំពេញប្រកាសមិនដោះលែងលោកកឹមសុខានិងប្រកាសឈប់ផ្ដល់សិទ្ធិធ្វើនយោបាយដល់មន្ត្រីប្រឆាំងនៅមុនឬក្រោយពិធីបុណ្យចូលឆ្នាំខ្មែរប្រសិនបើពួកគេមិនប្រញាប់សុំសិទ្ធិធ្វើនយោបាយតាមការណែនាំរបស់លោកអ្នកវិភាគនិងមន្ត្រីបកប្រឆាំងយល់ថាការប្រកាសរបស់លោកហ៊ុនសែននេះគឺជាការបង្ហាញថាលោកកំពុងយកតុលា ការនឹងច្បាប់ធ្វើជាឧបករណ៍នយោបាយពីរដ្ឋធានីវ៉ាស៊ីនតោនអ្នកស្រីសុជីវីរាយការណ៍ព័ត៌មាននេះ លោកហ៊ុនសែនបានខឹងសម្បាយ៉ាងខ្លាំងចំពោះមន្ត្រីគណៈបកប្រឆាំងដែលជាប់បំរាមនយោបាយប៉ុន្តែមិនព្រមសរសេរលិខិតស្នើសុំសិទ្ធិធ្វើនយោបាយឡើងវិញតាមការណែនាំនិងចង្អុលបង្ហាញរបស់លោកថ្លែងក្នុងពិធីបើកការដ្ឋានសាងសង់សំណង់ផ្សេងៗនៅក្នុងគម្រោងការពារទឹកជំនន់និងកែលម្អប្រព័ន្ធប្រឡាយលូក្នុងរាជធានីភ្នំពេញនៅថ្ងៃទី4ខែមីនាលោកហ៊ុនសែនប្រកាសថា លោកសមាជិករួចហើយថាលោកមិនដោះលែងលោកកឹមសុខានោះទេលោកបន្តថាចំពោះទ្វារដែលបើកសម្រាប់ឲ្យមន្ត្រីគណៈបកប្រឆាំងចូលធ្វើនយោបាយក៏អាចត្រូវបិទទៅវិញដែរនៅមុនឬក្រោយពិធីបុណ្យចូលឆ្នាំថ្មីប្រសិនបើពួកគេប្រងើយកន្តើយឬក៏បន្តធ្វើទង្វើណាដែលមិនគប្បីនឹងគិតតែពីទៀនទាលក្ខខណ្ឌនេះលក្ខខណ្ឌនោះមិនចប់ រាជរដ្ឋាភិបាលបានខិតខំបោកទ្វារសម្រាប់អស់លោកអ្នកប៉ុន្តែរឿងអស់លោកអ្នកចូលឬមិនចូលគឺជារឿងអស់លោកអ្នកហើយអស់លោកអ្នកកុំសង្ឃឹមថានឹងមានការលើកលែងទោសឬលើកលែងការចោទប្រកាន់ចំពោះអ្នកណានោះទេសូមប្រាប់ក្រុមមានអ្នកខ្លះកំពុងរងចាំថាចាំមើលក្រោយថ្ងៃវិញខ្ញុំសូមឲ្យអ្នកឯងរងចាំមើលឆ្នាំ2028នឹង2029អីរ៉ោះលោកឯងចូលរឹមចូលឬរបស់លោកឯង សិទ្ធិនយោបាយតាមផតណៃហ៊ានធ្វើនយោបាយចង្វាយខ្នោះការលើកឡើងនេះបន្ទាប់ពីគណៈបកសង្គ្រោះជាតិចេញសេចក្តីថ្លែងការណ៍អំពីវិញ្ញាសាដល់សហគមន៍អន្តរជាតិឲ្យដាក់សម្ពាធបន្ថែមលើរបបលោកហ៊ុនសែនឲ្យដោះលែងលោកកឹមសុខា ត្រូវអាជ្ញាធរនៃរបបក្រុងភ្នំពេញចាប់និងឃុំខ្លួននៅពន្ធនាគារត្រពាំងផ្លុំនិងនៅគេហដ្ឋានរបស់លោកដោយអយុត្តិធម៌
ขณะปะสังครูจิตจับตกจำนัดการเลือกลูกกำศขานี้ท่าทวีเตียงบำเพ็ญหนึ่งกำราวได้รำลบฉบับหนึ่งรัฐธรรมนูญกัมพูชีหนึ่งมีเจตนาในโยบายสดสัดขนงแก้กำจัดกู้ประกวดประเจนในโยบายหล่อมีนสักดานุพลหนึ่งจิตกาบำบะสมารดายเนี่ยประเจี๊ยทับปไต ดำเนินเรื่องคณะปะสังครูจิตหนึ่งทลอบเชียร์เนตโต้ในโยบายลูกอมสำอางเมียนประสาทาพระสันมาตุลาการมันพร้อมหล่อเลนลูกกำศขาเติมตามบัญชีระบาดลูกหุ่นแซนเวนุคือเมียนในท้าตุลาการนุจิตตุลาการเตเล่ให้ลูกหุ่นแซนก่อกลมปุ้งใต้ลมลบบังปีนฉบับทงงงงโลกบรรทออท้าชมพูกาประมีนฉบับดาวสุทธิทเวนอยู่ใบนุคือได้ซาเตลูกหุ่นแซนปาราเจย์เนื้อขนมกาเอาตีมันไตรคณะปะประช่างออยส้มสุทธิทเวนอยู่ใบหลังวิง ปราเจย์เมื่อเราบอกโลนเซนแต่เจ้าโลนเซนสำคัญกลอมอนั้นเอาเฟอร์วิสตระการนำไปเอาบรรทายมาจำนวนเราบอกคณะปัสสุขุเชียร์เพื่อนโยบายเราไว้นั่นคือตาตามกลุ่มเนียบเราบอกสักกลุ่มรอบประเดลจองประดักประปอนการลุกปอนอีบีเอเต้เราก็เอาเฟอร์วิสตระการมาให้มันดักเตี้ยสนับสนุนโยบายเว้นก็ตาปราเจย์ก็คังเทโลนเซนก็เฟอร์นั่นคือเชียร์หรือใบของใบของบักคณะปัสสุขุเชียร์เรื่องโลกกรรมสำคัญของโลกสามสี่ได้ให้ตามก็เราบอกเล่นโลกกรรมสำคัญที่มุ่งสั้นนำไปบักเ
លោកហ៊ុនសែនប្រមានអ្វីក៏ដោយចុះប៉ុន្តែមន្ត្រីគណៈបកប្រឆាំងនៅតែរងមាំនិងមិនសមអង្វរឲ្យលោកហ៊ុនសែនផ្ដល់សិទ្ធិធ្វើនយោបាយឡើងវិញនោះទេប្រសិនបើមិនមានដំណោះស្រាយរួមប្រធានក្រុមអ្នកវិភាគអ្វីក្មេងកញ្ញាលីស្រីស្រស់លើកឡើងថាការប្រកាសរបស់លោកហ៊ុនសែននេះគឺគ្រាន់តែបង្ហាញថាកម្ពុជាមិនមែនជាប្រទេសប្រកាសនីតិរដ្ឋឬយកច្បាប់ជាធំនោះទេព្រោះអ្វីៗអាស្រ័យលើការសម្រេចចិត្តរបស់លោកហ៊ុ
ឬបើកទ្វារពេលណាសម្រាប់ឲ្យមន្ត្រីគណៈបកប្រឆាំងចូលធ្វើនយោបាយឡើយចឹងការលើកឡើងបែបនេះបើសិនជាយើងមើលទៅវាហាក់ដូចជាបង្ហាញថាបុគ្គលម្នាក់ដែលជាមេដឹកនាំហ្នឹងគាត់មានអំណាចដឹកមុខចំពោះច្បាប់ដែលបានចែងហើយចឹងយើងដឹងហើយថាយើងមានការធ្វើវិសោធនកម្មរួមមានច្បាប់ស្ដីពីគណៈបកនយោបាយបើផ្លូវឲ្យមានការដាក់ស្នើសុំរបស់ឯកគណៈបកប្រជាជាតិហ្នឹងអាចមានចិត្តធ្វើនយោបាយដែរវិញប៉ុន្តែនៅក្នុងការធ្វើវិសោធនកម្មទៀតសោតគឺមិនទាន់បានបញ្ជាក់អំពីការបរិឆេទទេឧទាហរណ៍ថានៅក្នុងរយៈពេលប្រហែលខែដែលខាងអតីតកម្មជួននោះគាត់មានលទ្ធភាពក្នុងការដាក់ស្នើសុំអ្នកវិភាគវ័យក្មេងរូបនេះយល់ថាមូលហេតុដែលលោកហ៊ុនសែនខំប្រឹងលួងលោមផងណែនាំផងនិងប្រមានផងឲ្យមន្ត្រីគណៈបកប្រឆាំងប្រញាប់ដាក់លិខិតស្នើសុំសិទ្ធិធ្វើនយោបាយឡើងវិញនោះគឺក៏ព្រោះតែលោកហ៊ុនសែនចង់យកករណីទាំងនេះទៅប្រាប់សហគមន៍អន្តរជាតិជាពិសេសសហភាពអឺរ៉ុបថាស្ថានភាពនយោបាយបានធូរស្បើយឡើងវិញដោយមិនចាំបាច់ឲ្យគណៈបកសង្គ្រោះជាតិរស់ឡើងវិញនោះទេក្រៅពីមានសម្ពាធពីអន្តរជាតិជាពិសេសសហភាពអឺរ៉ុបឲ្យរបបលោកហ៊ុនសែនស្ដារសិទ្ធិមនុស្សនិងប្រជាធិបតេយ្យឡើងវិញរបបក្រុងភ្នំពេញបានប្រញាប់ប្រញាល់ធ្វើវិសោធនកម្មច្បាប់ស្ដីពីគណៈបកនយោបាយត្រង់មាត្រា45ថ្មី1ស្ទួនកាលពីចុងឆ្នាំ2018ដើម្បីបើកផ្លូវឲ្យមានការលើកលែងទោសមន្ត្រីគណៈបកប្រឆាំងដែលរងការហាមឃាត់សិទ្ធិធ្វើនយោបាយប៉ុន្តែក្នុងចំណោមមន្ត្រីគណៈបកប្រឆាំងទាំង118រូបគឺមាន3នាក់បានយល់ព្រមសុំស្នើសិទ្ធិធ្វើនយោបាយពីរបបក្រុងភ្នំពេញវិញអ្នកទាំងនោះគឺលោកគង់គួមលោកគង់បូរ៉ានិងលោកស៊ឹមសវណ្ណឌីសហភាពអឺរ៉ុបកំពុងដាក់សម្ពាធលើរបបលោកហ៊ុនសែនឲ្យស្ដារសិទ្ធិមនុស្សនិងប្រជាធិបតេយ្យឡើងវិញដោយទាមទារឲ្យដោះលែងប្រធានគណៈបកសង្គ្រោះជាតិលោកកឹមសុខាផ្ដល់នីតិសម្បទាដល់មន្ត្រីជាប់ឆ្នោតរបស់គណៈបកប្រឆាំងទាំងអស់ឡើងវិញនិងរៀបចំឲ្យមានការបោះឆ្នោតដោយសេរីត្រឹមត្រូវនិងយុត្តិធម៌បើមិនដូច្នេះទេប្រទេសទាំងនេះនឹងដកការអនុគ្រោះពន្ធផ្នែកពាណិជ្ជកម្មពីកម្ពុជានាងខ្ញុំសូជីវីអាស៊ីសេរីប្រធានី Washingtonបាទលោកនៅនឹងជាទីមេត្រីនៅថ្ងៃទី4មីនានេះដែលមេដឹកនាំរបបក្រុងភ្នំពេញបញ្ជាឲ្យស្ថាប័នពាក់ព័ន្ធពិនិត្យការប្រើប្រាស់ពាក្យសម្ដីលើបណ្ដាញសង្គម Facebook ដែលលោកថាដើម្បីជៀសវាងមិនឲ្យប៉ះពាល់ដល់សង្គមជាតិក៏ប៉ុន្តែអ្នកជំនាញផ្នែកសារព័ត៌មានថាចំណាត់ការនេះគឺជាការគំរាមកំហែងដល់សិទ្ធិសេរីភាពបញ្ចេញមតិរបស់ពលរដ្ឋបាទលោកសេចបណ្ឌិតមានសេចក្តីរាយការណ៍អំពីរឿងនេះពីរដ្ឋធានី Washingtonលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនប្រាប់ឲ្យស្ថាប័នជំនាញគិតគូរពីការបង្កើតច្បាប់ប្រឆាំងនឹងព័ត៌មានក្លែងក្លាយនិងឧក្រិដ្ឋកម្មព័ត៌មានវិទ្យាក្រោមហេតុផលថាប្រទេសមួយចំនួនបានបង្កើតនិងកំពុងអនុវត្តច្បាប់នេះដើម្បីប្រឆាំងនឹងអំពើល្មើសច្បាប់លើប្រព័ន្ធអ៊ីនធឺណិតក៏ប៉ុន្តែបរិសុទ្ធខ្លាំងខាងប្រៅអំពើហិង្សារូបនេះអះអាងថាលោកនឹងមិនបិទ Facebook និងបណ្ដាញសង្គមដទៃទៀតនោះឡើយ
ปรุปเจ้าบุตรเชิดทำไมจังนี้เมียนประยอยในครั้งสังคมนังเจียดำเริงการระบอบปเจียประหลาดยืมก่อเติร์ดแต่ทั่วการอ้อปรุงเชียประดาวประดาวครั้งจำนำปเจียประหลาดระบอบยืมแต่เลิกการเปล่าปรับเพียงสำเร็จหายก่อโดยเจียวิเทียนอาการฉบับมวยจำนวนทองได้ในประเทศมวยจำนวนบานประกาศฉบับประชังนังป้อนเรียกไกลๆหายหายในประเทศมวยจำนวนกับพงแต่ร่วมเกลี้ยประโยชน์ประชันหมดออกกระเพนแต่ไหนจังเทือกกัมพูชีก่อเติร์ดแต่กึศกู้อภิปัญญาดูพอกได้ ในจิลกติปีหายดาโลฮอนแซนบองฮานปีบ่มน้องจองอ่อยเมียนฉบับสไลปิกากรุบกรองเลือกประปอนอินเทอร์เน็ตในขนมจำนวนจีมวยนักกรมแนกษัตริย์กาปิเปิลกระลองตื้อลูกกบานสนาเอากระซุ่มปอร์มินนังเพียกีเปียปอนปิเพียสาคเนียตามใบบังการฉบับกรุบกรองเลือกอุกกาตกรรมปอร์เมลเชียนังประชังนังปอร์เมียนคลายปลอมจังเทอร์วิสเซาตนาการฉบับสไลปีระบบซาปอร์มินชนะมวยปอนประมุ่ยไกสปรัมไทม์เจพอง ปฏิกรรมระบบโลหิตแสนได้จ้องอาเมียนฉบับกรุบกรองอินเทอร์เน็ตนี้ก็ทัวร์ไลน์บนโต๊ะปีตุ่มปอเฟซบุ๊กระบบลูกแต่บานจุนนามึกลุยยกแต่กรุบกรองมือระยะเปลือยคล้ายกาปิเปิลทำไมได้ในยุคภายในประปอมสอบสายในมัชชามันโดนกัมพูชีดับไม่ประปอนสอบสายไอเกรจฮาวกาธา CCIM ลูกนอฟีไทยทาเอาไว้ได้จะเรื่องกู้ไอเปลือยบารอมนุคือฉบับกรุบกรองประปอนอินเทอร์เน็ตนี้ อาจหนึ่งเติมบานปราประดับใบจีพอประหยัดในยุบไม้ระบบคณะประการอำนาจที่ไปเสกคือการปราประขนมโกดายรัฐบัตรสตรีเพียบบัญชีบัตรเตอระบบประชีพบรอดการปราประสำหรับยุบไม้นี้คือเราขนมในชากาปราประคลำซาในสตรีเปลี่ยนนั้นได้อาจหนึ่งเทียนเตอรัฐบัตรมวยกอกรุบกรองสตรีเพียบระบบประชีพบรอดในขนมการบัญชีบัตรเตอระเบิดปัญญาสังคมมวยกอกอินเทอร์เน็ตก็ปัญญาบัตรสังเกียมันเลี้ยงเจตนาในขนมการ ปราชบับนั้นดำไปเชียนเตอร์รัฐบัตรหรือมวยกอบเทียบสังกัดสไลเทียบเป็นใจมัตเต้เพียงประธานเจตนาในฉบับนั้นคือละอ่อนดำไปเรียกเงินสวัสดิ์เทียบในโครงการปราบประปอนอินเทอร์เน็ตดำไปเตะหรือมวยเบปราไอจังจิตตามไปในจำเลยในซาปอนเมรุกในไทยท่ารอตำรงแต่ลายหน้าได้เชียนดอกกากิจสังกัดหรือรัฐบัตรสไลเทียบประบอบประชีพรอดนุคือมันเมินจีรุลออนุลาย หาเวียนังเพื่อเอาการอภิวัตสังคมขมิ้นตำลาเพียบหนึ่งแก่ในเพียบเวกัวตะเมียนกาตาตุเรียจุ่มปัวสไลเทียบปอกเพียบรถในโครงการโจรวมเหมือนเจงมาเต้ตุโรยยืนดังไอ้ตามในโครงสังคมเพียบสัปไตเพียบรถก็โจรวมโครงการตามนานเป็นนักครัวเมืองจุ่มปัวการอภิวัตเกิดการบวชรัฐบาลทำใบจุ่มร้อยเงียนกันในเพียบอันเป็นตำลาเพียบในโครงการอภิวัตสังคมจะตาม ปฏิบัติการบุญเชียมันตอนเมียนฉบับสไลปิกากรุบกรองประปอนอินเทอร์เน็ตใดก่อญาโทรบอกกรงพนมปิ้งบานจัดวิทยาการเลือเนี่ยปราประบรรนายสังกุมเฟซบุ๊กดาเฮนริกุนจอมจอมหรือวิปรหาระบบนี่อจิจาร์เนรุตมหาวิการในจงกล่าวเกี่ยวกับอ้อคือจำนวนการเลือแต่ตาสกรรมจนกระนาปาสังกูเชียดในแคดสไวเรียงคือลูกกงมาดาบานตเซซาริกุนระบบโลหิตแสน จุ่มวิญญาณอาสมัติเพียบขนงกากรุบกรองประเทศนักดอสไลปัญหาประชมระบบเชียดหมดเจ้าดอกปืนยมมพดดารายาโทรระบบกรงพรมปิ้งปราประดับใบจัดการเนี่ยดาเฮียนบัญชีมัตเตอริกุนุคือบอดโยงยงดาเมียนใจในขนงกรมโปรโมตอนระบบกัมพูชีขยมบาดเซกบดดัดอาซีสไรปีรอดทินีวอชิงตัน บาลูนในจิตีในใจโดยลูกในเนียงบานเฉลียวหายกาพนอลคณีระเวียงลูกหุ่นแซนในลูกซามเรียงซีพดกำนัดมวยไงตรมไงตีบุญแคมีเนียนิหายก็ปนใจเนี่ยได้จังในกาพนอลคณีนี้เนื้อมันตอนกรุบตามและคันในลายเตะบาดจิตกาลุมเลือกดอยคล้ายลางวิ่งกาปิดามแคนติจิกาชินามปีปอนดอกประบายลูกซามเรียงซีบานบบบุญลูกหุ่นแซนพนอลคณีดอยดะและคันท้าบาลูกหุ่นแซนเหมือนดอเลยลูกกำสุขา ตรมไทยตีใบมีเนียชนามปีปอนดอกประบุนเตลูกซัมเรนซีหนึ่งซกจัดโจลสระขมายวิ่งเอาไอ้กิจจับคลุนก็ปนแต่ประสันบรรลุหุ่นแซนดอเลยลูกกำศขามุนไทยตีใบมีเนียนุลูกหุ่นแซนเตยจ่อเจงปีดำในมาตัวจียางนากระดอยเนื้อมุนเปลือกกำนัดในการพนอคณีนี้ประมาณจีปีสัปดาห์ลูกซัมเรนซีเสสซาเนื้อเลือบันดังสังคมเฟซบุ๊กระบอกลูกเจ้าลูกหุ่นแซนทับบานดักบรรจุและคันไม่มวยตะขนงกาพนอคณีนี้นุคือการเลือกแรงตัวปีเปรอะมหากษัตริย์ หายดอกไปหรือหายพอนี่ลูกซัมเรนซีทาเจียสไฟประวัติลูกหุ่นแซนบานดอกคลุนเจงปีกาพนอคณีนี้รู้แต่หาย
ไฟบากาพลอเนียรวิ่งในนโยบายทุ่มปีรูปนี้ขมิ้นกาตะตูดสควอลปีสถาบันนามวยกระไดก็ปวดรัดขมายจิตูเตอร์บานดังลือหนึ่งรุ่งจำอุดมือหลัดพอลแต่กรุบกรุบขณี มกตัวหนึ่งปีนี้ลูกกัมสกากรมปงในจอบคุ้มแข็งเหนือหลายรีไอลูกซามเรนซีก่อนเนื้อมันตัวเวิลด์โจสก์มาเอาติดจับกลุ่นได้ตาตีบมพอดเตอร์ลูกซามเรนซีหนึ่งเวิลด์โจประเทศกัมพูชีตามการสัญญาได้หรือเต้บาดเจ็บบรรทอนตะปีนี้เชียงบาดหนึ่งมีนบอดสัมผัสตอนมวยจีมวยลูกซามเรนซีได้ยิงชอบจีมวยลูกตามประปอนสกัดวิดีโอปีรันเทนีวอชิงตันเตอร์ติกรองปารีประเทศบารังบาดเชียงบาดซุ่มจีบซูไอดอมซามเรนซีบาด จะเรียบสู้เราจนจัดบัตรบัตรอาดอมพอดกาพนอขณีมาไงเฮ้ยเนี่ยคลาธาลูกซัมเรนซีกือเจนเนี่ยจังขนมกาพนอนี่ปีพรุธาลูกกัมสกาปีนี้เนื้อเหมือนต้อนรุ่ยปีกาคมแข็งเนื้อลอยตาลูกซัมเรนซีชลายต่อแบบนาได้บัตรกาพนอนุบิดจับตั้งปิดไงดอกบุญหายบิจิกาปีปอนดอกผมใบปีพรุ่งไปจังตามด่าง เอาอิลมัดเอาไว้เดอไฮทากาพนอนุสมเมื่อขนมเฟซบุ๊กตัวเฟซบุ๊กระบาดเขียงทั้งไงปรมบุญพิจิกาเขียงบางบ่บุญลูกคนสายนอเรื่องนี้ให้ประมาณเมาเขยคือไทยผมบุญพิจิกาแต่ได้ลูกคนสายก็บานชลายตอบตามตัวเฟซบุ๊กระบาดว่าให้ตามเฟซยูสสากลเป็นเฟซยูสปะทะกวัดพร้อมพนอสมุทรเขียง ตามแหลกทั้งแต่บางกับนักไทยผมบุ้นวิจิกาคือแหลกทั้งปิดตามที่เสียบเราไทยดับบุ้นวิจิกาคือปรามไทยกรอยมักกวาดบานพโดแหลกทั้งกวาดทักก็อัพนอลทักครวนกวาดหนึ่งบรรดาเลยอยู่กับสถานีปัทอาศัยเลือกแปลมาสัตย์ยังกวาดกันไล่กวาดกันล้วเปียสมได้หรือว่ากวาดกวาดติดยอดแปลมาสัตย์เธอเชียหลับไหลกวาดทำเหมือนเดินอาศัยเลยกวาดเออาศัยเลือกแปลมาสัตย์ ฉันคือกวาดประตูแหลกทันในการพนัวเลยกวาดตือรถปุ้นกรอยกระหมากสัตว์ปนใต้หลับน้ากวาดดังได้ทากวาดเมื่อกี้นะบ่นเชียบกระหมากสัตว์ปนยกชั่วกระหมากสัตว์หมดเชื้อเชียหลับแหลกกวาดท่าอาศัยเลือกกระหมากสัตว์จำได้เต้กับนัวคือปิดตามที่อาศัยเลือกคนสายไอ้คนสายไอ้อาคาคนสายไอ้มันดอนเลยจมศกฆ่าดักฆ่าจำตัวแต่เซ็ตดอกแสงฉันคนสายกวาดทุบตะตัวคอตรายกวาดท่าเต้ มันแม่นอะไรเลยกว่าได้อะไรเลยแต่หมากสัตว์ฉันกวาดจังอย่างนี้ทำให้ท่าตื่นแต่หมากสัตว์กวาดจังเหมือนเชี่ยวแต่หมากสัตว์เอาเลือกเลงโตเอาเลือกกลมสกฮาเตือนนะก็บานมันเลือกเลงโตก็บานมีในท่าหลุดคนสายกวาดจงขนมระบายพนวลนั่งเจ็ดเลยกวาดดอกพนวลเจ็ดปีระบายพนวลเนอะให้ระบายพนวลนั่งเบียร์เบียร์จับเลยพนวลเบียร์เนี่ยสลับเลยพนวลเบียร์ให้ดอกบุญพิจิกา ปีปอนดับผมใบแต่สาขาหลุดคนแสนพโดแหลกครั้งแต่ยังพโดแหลกครั้งให้ไปออกเมียนเนี้ยโครงการพนอนยังโดแหลกการตามเก็บเนื้อจะพนอนไม่ชัดบัดโอ้คนอาดอมเลยเชียงบาดจองซัวแต่สนะระบบอาดอมตัววิ่งลูกคนแสนจับลูกกำศขาต่างปิดไงตีใบแค่กัญญาชนำปีปอนดับผมปีหมกบักกึศดอกไงตีบุญแค่มีนีชนำปีปอนดับผมใบนี้กับปีปอนดับผมบุญนี้คือมีระยะเปลี่ยนดับผมใบแค่มวยไงเฮ้ย บาดมาชนำกันละบุกมาไงเฮ้ยเฮ้ยเนื้อแต่มันดอเลยในไลฟ์เฟซบุ๊กตะบินกาพลอยคลีไอกระดาวเจ้าตาแต่สนะระบบดอมวิ่งให้ได้บานเชียนลูกหุ่นแซนเหมือนดอเลยลูกกำศขาเฟซบุ๊กแต่มาดอเป็นนี่โรคพอตางไอแบบน้ามันเคยให้เป็นยีเปียมาดองจีปีดองแต่หายกระดาวเจ้าสถานการณ์แบบนี้บอกให้เอาเคยท้าลูกหุ่นแซนตัวจ่อ ดอกเล่ลูกกำศขากับกวาดตัวจ่อมันดอกเล่ลูกกำศขากับกวาดตัวจ่อนี่จำเป็นชวนกวาดมาดังเพื่อไอเจอะไรนี่ปีพรัวเบิกกวาดดอกเล่ลูกกำศขาเมียนในข้าลูกกำศขาอัดเมียนโตกับห้องหาใบก็จะซ่าเมียนโตกับห้องหาใบนามุ้ยแต่กัดโตเส้นวันนี้รอกพอตามอัดบานรอกสะใสอัดบานสมน้ำเรื่องเจ้าประกันคือตัดเต้ตัดเต้ซ่า ยังมันอันตัดจบหลุดกรมสกาบ้านเนี่ยเมื่อเจ้าดอนเลยหลุดกรมสกาเมียนตั้งแต่เจ้าการเจ้าประกันถ้าเจ้าประกันเกลือโก้โดยเช่นแต่ดอนเลงเกี้ยเชี่ยบรรจวนนึกบนเถอดอนเลงให้บนดอนเลงแบบนั้นคือเถอดตัวสก้าถ้าจับหลุดกรมสกาข้อจับหลุดกรมสกาข้อมีในท่าเจ้าประกันหลุดกรมสกากับข้อได้มีในท่าการหลุมลี่กระนักปะซองตัวเชี่ย
ได้ชอเลอร์ป้ายเลอร์การจอบประกันของกรมสุขาคือขอคือดึงดีขนาดป้าสองพิจิตรขอจากกรมสุขาต่อเคาะจอบประกันกรมสุขาต่อเคาะดึงดีขนาดป้าสองพิจิตรต่อเคาะยังเธอไหมเธอเอาขนาดป้าสองพิจิตรดำเนินการล้างลิงตามเอาไว้ได้สักกรมอันตรายเชียนเชียนที่ให้ตามเอาไว้ได้ยังจีธนาดำเนินขนาดป้าสองพิจิตรยังเชียนเชียนได้เอาขนาดป้าสองพิจิตรดำเนินการล้างลิงเอาอิมุนตรีขนาดป้าสองพิจิตรมารอยดับผมไปรูปน้อยแล้วสอบประมาณมารอยดับบุญมารอยดับปรำคือเหมือนจำไปแต่ส่งสิบปีคนซ้ายนี่ตอนคณะปะส่งผู้เชี่ยวมาการหลังเว้งลูกกำศข้าวจีประเทศคณะปะมีนสิบสไลเทียบปิงลิงหลังเว้งเป็นน้อเยื่อมีนสิบสไลเทียบไว้ตัวบัวยื่อมีนประเทศเยื่อโจมาการดำเนินเว้งคณะปะยื่อคณะปะส่งผู้เชี่ยวมาการหลังเว้งยืนนั่งมาโจลดักน้องกันนะปะหรือมาโจลร่วมสกรรมมาเพียบกันนะปะได้สวายประวัติขนมเพียบไหลโน่วิมีนนี่การเลิกกันนะปะเธอเกลี่ยลงดีลูกกำศคาเธอเกลี่ยจับโยตะคมแทงเช่นเธอหนีไปบางกายแต่เธอยังไม่แต่เธอครองชั่วกันนะปะหน้ากันนะปะยืนลงดีเตอร์สับบังกอบด้านหน้าประเทียนยืนในจอบขนมกาคมแทงมีแต่เตอร์บังราคนสั้นเมื่อแต่ตื่นประกันจะนักปะอายองเมื่อแต่ลุกครูนอ่อยหุ่นสั้นจังทวนโยบายแบบนั้นมันจำอะไรเนี่ยอับมีนี่ยืนตรีเจียมเตี้ยอ้อยดอกเลนดุกุมสุขาจีบอนต้อนแบบที่มีแหละคันอ้อยจะนักปะส่งโปรเจกต์ดำเนินการแล้วเว้ยหายไปนู่นยืนมีนซึกสไลเทียบทวนโยบายแล้วเว้ยอย่างปิงดิ่งหายแต่จะซ่องดำไงเมื่อทางดำเนินจะนักปะส่งโปรเจกต์เขาจังลุยพลอมดำเนินที่คณะปะสองคือเชียร์จีบแซงสมาชิกกรมประชาคมสังกัดมีคมใจสังกัดปรำควนผมเปรรูปได้เก็บบางดอกดำเนินก็ดอกเขาได้จะเธอสร้างดำเนินมาเอาอิมตรีคณะปะสองคือเชียร์แถมควนผมเปรรูปนู่นเองให้บริมดีคณะปะสองคือเชียร์เขาให้บอชนาวในอัตมินคณะปะสองคือเชียร์เขาบอชนาวในแบบไปผมไปการกระดาปีบอลเราผมไปนั่นก็บอชนาวก็เขาได้บริมดีคณะปะสองคือเชียร์เขามันเอาชนะป้าสองตัวเชียร์โจรวมคือบอสนอตนั่งเรียกข้ออัดมีนอัดมีนนี่จะเธอเรียกจำกับบอสนอตลังเป็นตะอ้อดอยมีนการโจรวมปีชนะป้าสองตัวเชียร์จะลูกคนใช้ก้อนเหมือนแอ๊กนะเปิดควักเฮียนตามชุบมาเป็นประกันยึดติดทอเป็นประกันกวาดเธอจะดองเล่นดุกุมสขาเป็นเหมือนดองเล่นดุกุมสขาเด็กชมเรียบร้อยออกไปเหมือนยังคือหนึ่งมีนนอมมอกในพฤติการไฟไฟเทียบหนึ่งเพื่อเอาลูกคนใช้ก้อนมันจังผมบอกบอสนอตแบบได้บอสนอตมาดองทิ้งมีคณะปะสองตัวเชียร์โจรวมโครงการบอสนอตหลุดผลสารหนึ่งจังยังไงบางกวาดตัวเฉพาะกวาดเหมือนดอกเลยหลุดกลุ่มสุดท้ายกวาดเนื้อแหละซาหลุดกลุ่มสุดท้ายในโครงการคงแข็งปั้นแหละซาหลุดกลุ่มสุดท้ายในโครงการคงแข็งเบียดคอชุบว่าเบียดขมิ้นไออ่างยานเอาคงแข็งหลุดกลุ่มสุดท้ายเลือกปิดตาผมใบแค่กัดตัวหลุดกลุ่มสุดท้ายก็เหมือนกัดรอกควาดตาต่อขมิ้นรอกซาใส่ต่อขมิ้นก่อสร้างสมรมเรื่องต่ออักมิ้นจังกัดตัวเกออดบ้านมันอัดคงแข็งเกอเลือกปิดตาผมไปแค่จังควัดคงแข็งนี่คือคงแข็งเขาจังไรควัดดอมดอมเบตามเนี่ยนวมเปี่ยรบบตลากากรองพนมปิงได้ชลายปรับเนี่ยกระสายครองสลบได้เขียนบาดตึมอ่านมุนหนึ่งโจมเอสำหรับสำรวจการวิธีในไงนี่นั่งเนี่ยนอนเปี่ยนั่งบานปลาเปี่ยทาเกมันเข้าเต้ขนมกาแดดคุ้มเลือปีดับประใบคล้ายปีตรูทากาได้ดอเลงลูกกำสขาเอาเหมือนเนยขนมเปี๊ยนี่มีในทากิบานดอเลงแต่ให้กรอนแต่เกกับน็อตสไลเทียบคลักคลักขนมกาตามดานแต่เป็นหนึ่งดอมเบาสายบานนาได้จำนวนนี้กาเบาสายปีเนี่ยดำนางระบอบคนสายนี่คือบอกใส่เหลือกุบบอกใส่ยางหงื่อบอกใส่ขอกสลักตั้งหรือกรมสถาบันสไลเพียบได้หรือเกี่ยงแบบคงแข็งขนมพิจักคงแข็งขนมพิจักคือโดยจุดคงแข็งขนมปนตันีเทียนจังคือเรื่องอันสไลเพียบจำส้มหรือลึกที่อุจิฮอมวยขนมประวัติศาสตร์ไม่ไหมเนื้อประเทศภูมิเนี่ยน่าจะดังดังยิ่งจังจังแต่ออกเนี่ยท่านหลุดใส่โอนสังชูชีแต่เชียเม่แต่เชียประเทศกระดาปะประช่างในประเทศภูมิอ่ะคือกว่าตะเกียบยกจะคมแข็งดับปูนฉันจำไหมยืนตะอ้อเนี้ยเตรียมเตรียมเรียนจอหลังหน้าต้องไปพบลูกทัดดอนแรงโอนซันสุจีออสแรงโซนจันสุจีแต่ดอนแรงปีเซ่เหมือนแม่ดอนแรงปีปอนตุเนียเทียเต้เนี่ยใส่โอนซันสุจีมันได้จอกกบที่มันได้ยกแต่ตักน้องปอนตุเนียเทียคือคมแข็งขนมเจ้าคือติดคมแข็งโอนซันสุจีดับปูนฉันขนมเจ้าโดยที่คมแข็งกรมสุขาขนมเจ้า
trong kia hạ thang bà quạt. Trong ông đã chết tiền môn, cái miền dùng này, cái miền ác thần này, thả ca không kháng khăn ông chết. Cảm ơn cứ ông nên sẽ phép đốt ca không kháng khăn ông quân tử địa tiền chăng. Trong bàn tiền chiếm chứ ở đọc lễ được thấy ông sang sử trí, hay nên Nelson Mandela. Đại chia bà thiên nhiên tới bà đây, để quạt trên phía khúc mà thay bổng tờ chạm. Khi tiêm chia thảo đọc lên nơi con bình la phải có quạt cho khúc bắt băng sẽ lấy tiếp mà thay bổng tờ chạm. Tại sao mà thơ ca bàn chạy không mà thay bổng tờ chạm nữa ná. Miền ca cho quân tình yêu kia bà thay prang hay miền ca không kháng khăn học kia phí chạm. À phí chạm trong khởi nữa, khi nơi tờ tôi thả đọc lên nơi con bình la đọc lên nơi con bình la đọc lên vì ta không kháng khăn học kia. Của phố kỳ chắc tất cả không thang khăn ông chắc nên không thang khăn ông cũng chắc mà phải làm sao thang phí chăm không thang khăn ông chắc bằng kỳ thác mẹ Nelson Mandela cho khăn ông ca không thang mà phải bỏ bởi chăm lúc cơm sụp kháng thành chăng đây để kê quạt không thang khăn ông chắc à nó đối chỉ không thang khăn ông quan tình yêu tiên chăng nhưng mình trừ từ từ sạc tam ca bỏ sai đại giang ngổ ngơ vì phụ mình trừ từ đặt bỏ con sai nâng đây từ cho ông ta đã chết kê nhạc cho bạn គេនិយាយគេអស់សំណើចដែរគាត់ស្រែកបកស្រែកតាមហ៊ុនសែននោះបាទអរគុណអាដាមអាដាមបានប្រើពាក្យថាលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនការដែលមិនដោះលែងលោកកឹមសុខានេះគឺមកពីលោកទាល់ច្រកហើយលោកបានមានប្រសាសន៍ទៀតថាបើសិនជាទាល់ច្រកអញ្ចឹងទេគឺអនុញ្ញាតឲ្យមន្ត្រីគណៈបកសង្គ្រោះជាតិមានសពលភាពឡើងវិញគណៈបកសង្គ្រោះជាតិអាចមានដំណើរការឡើងវិញទៅចូលបោះឆ្នោតឯកដាមអានឹងបើសិនជាលោកនាយករដ្ឋមន្ត្រីធ្វើបែបហ្នឹងមិនមានន័យថាលោកសម្លាប់ខ្លួនលោករួចទៅហើយពីព្រោះថា ការដែលលោករំលាយគណៈបកសង្គ្រោះជាតិនឹងក៏ប្រហែលជាលោកមើលឃើញថាសក្តានុពលភាពនៃគណៈបកសង្គ្រោះជាតិបើបដ້ອຍឲ្យមានការចូលរួមការបោះឆ្នោតកាលពីថ្ងៃទី 28 ខែកក្កដាកន្លងទៅនឹងធ្វើឲ្យគណៈបកសង្គ្រោះជាតិឈ្នះដូច្នេះវានៅតែហាក់ដូចជាច្រកដែលលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនមិនទទួលយកបានដដែលតើក្នុងនាមជាដៃគូនៃនយោបាយអ្នកនយោបាយនៅក្នុងប្រទេសកម្ពុជា តើលោកសំរងស៊ីមានវិធីណាទេដើម្បីជួយដើម្បីកុំឲ្យលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែននឹងទាល់ច្រកដើម្បីឲ្យលោកអាចធ្វើអ្វីបានមួយហើយកុំជាការសម្លាប់ខ្លួនឯងសម្លាប់ជីវិតនយោបាយសម្លាប់តំណែងនាយករដ្ឋមន្ត្រីខ្លួនឯងនោះបាទខ្ញុំអត់ចង់ជួយសង្គ្រោះហ៊ុនសែនទេខ្ញុំចង់ជួយសង្គ្រោះមាតុភូមិកម្ពុជាក៏ប៉ុន្តែបើលោកហ៊ុនសែននៅក្តោបក្តាប់ពេញដៃបែបនេះលោក អត់ទេជំរឿនលោកហ៊ុនសែនមានតែពីរគាត់ធ្វើអីក៏ទាល់ច្រកជំរឿនបើដោះលែងលោកកឹមសុខាឲ្យគណៈបក្សសង្គ្រោះជាតិដំណើរការឡើងវិញបោះឆ្នោតឡើងវិញមានគណៈបក្សសង្គ្រោះជាតិចូលរួមក្នុងការបោះឆ្នោតឡើងវិញនោះគឺគាត់មិនស្លាប់ស្លាប់ក្នុងរយៈពេលខ្លីពីព្រោះបោះឆ្នោតឡើងវិញព្រៀមគឺចាញ់គណៈបក្សសង្គ្រោះជាតិអញ្ចឹងហៅថាទាល់ច្រកអញ្ចឹងគាត់ជឿរឿងមួយទៀតគាត់ជឿរឿងស្លាប់ដែរគាត់ណាស់ស្លាប់យូ
អបាប្រឆាំងនឹងគាត់កងកម្លាំងប្រដាប់អាវុធតាមសេចក្តីអំពាវនាវរបស់ខ្ញុំចង់ទទួលព័ត៌មានថាកងកម្លាំងប្រដាប់អាវុធនៅកំពុងតែរំជើបរំជួលពីព្រោះគេដឹងថាគេនៅក្រោមរបបហ៊ុនសែនគ្រួសារហ៊ុនសែនយកសពខ្វាយធ្វើជាទ្រព្យសម្បត្តិផ្ទាល់ខ្លួនគឺជាតិយើងនឹងស្លាប់អញ្ចឹងទីទៀតនេះដោយសារលោកជំរឿសទី2នៃហ៊ុនសែនគាត់រឿសស្លាប់មិនស្លាប់ក្នុងកដាក់ដៃក្នុងកដាក់ដៃប្រជារាស្ត្រខ្មែរតាមរយៈការបោះឆ្នោតគាត់មិនស្លាប់តាមក្រោមការគៀបសង្កត់របស់អន្តរជាតិហើយដោយសារប្រជារាស្ត្រងើបឈររំលំរបបក្បត់ជាតិរបស់គាត់ហ៊ុនសែនអញ្ចឹងគឺយើងមិនចាំបាច់ជួយហ៊ុនសែនទេគាត់ហ៊ុនសែនគាត់រើសគាត់រើសថាគាត់ចង់ស្លាប់យ៉ាងម៉េចឥឡូវស្លាប់ដោយគាត់រឹងតឹងមិនដោះលែងទៅទុកសខាពេលនឹងអន្តរជាតិសំពងហើយអន្តរជាតិថោកក្បាលហ៊ុនសែនហើយយើងចាំឲ្យអន្តរជាតិបាញ់ហ៊ុនសែនឲ្យទន់សិនឲ្យទក់សិនពេលនោះខ្ញុំនឹងទៅស្រុកខ្មែរខ្ញុំនឹងបំផុសបំផុលឲ្យប្រជារាស្ត្រងើបឈរពេលនោះកងកម្លាំងប្រដាប់អាវុធគឺឈរខាងប្រជារាស្ត្រអត់ការពារហ៊ុនសែនក្រុមគ្រួសារហ៊ុនសែនទេគឺការពារប្រជារាស្ត្រអាដាមអាដាមបានរំលឹកដល់ពាក្យដែលថាអាដាមខ្ញុំសន្ទាបពីសព្ទាមុនក៏អាដាមបានមានប្រសាសន៍បែបនេះដែរថាទុកឲ្យអន្តរជាតិវាយលោកហ៊ុនសែនឲ្យទុនសិនមុននឹងអាដាមត្រឡប់ទៅវិញមកដល់ពេលនេះប្រជាពលរដ្ឋដែលអ្នកស្នេហាអ្នកគ្រប់គ្រងលោកសំរងស៊ីក៏ទន្ទឹងរង់ចាំណាស់ហើយគេផ្ដល់សេចក្តីសង្ឃឹមរបស់គេទៅលោកសំរងស៊ីដោយលោកបាន
ានស្ដាប់ប្រសាសន៍របស់អ្នកគាំទ្ររបស់លោកម្នាក់ដែលហៅមកថាកំព្រារងងារណាពេលនេះចង់ឲ្យលោកសំរងស៊ីទៅរួមរស់ជាមួយគ្នាវិញនៅកាលពីខ្ញុំបាទសុភាអាដាមកាលពីសប្តាហ៍មុនហ្នឹងដូចជាចងល់នៅតែសួរនៅឡើយថាតើអាដាមប្រកាសជាវិលត្រឡប់ទៅប្រទេសកម្ពុជាក្នុងឆ្នាំ2019នេះដែរទេបើឧបករណ៍អាដាមមានប្រសាសន៍ថាធ្វើអ្វីក៏ដោយវាពាក់ព័ន្ធតលតែអន្តរជាតិវាយឲ្យទ្រោមខ្លួនសិននោះវាលោកហ៊ុនសែនឲ្យទ្រោមខ្លួនសិនចឹងឧបមាថាបើសិនជាមានដំណោះស្រាយអីណាមួយអន្តរជាតិគេប្រើវិធីការទូតអីបែបណាហើយនៅតែមិនទាន់វាយលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនឲ្យទ្រាំខ្លួនមានន័យថាអាដាមនឹងមិនវិលត្រឡប់ចូលប្រទេសកម្ពុជាវិញទេសូមបង្ហាញចំហចំណុចនឹងឲ្យច្បាស់បន្តិចអាដាម2019នេះអាដាមនឹងវិលត្រឡប់ទៅប្រទេសកម្ពុជាវិញតែឬទេ2019នេះគឺខ្ញុំនឹងវិលត្រឡប់ទៅប្រទេសកម្ពុជាវិញដោយសារតែវាមានព្រឹត្តិការណ៍ថ្មីថ្មីដែលជាមិនផុតពីព្រោះថាអន្តរជាតិគេប្រាប់ហ៊ុនសែនហើយគេប្រាប់ជាងមួយឆ្នាំហើយគេថាក្នុងរយៈពេលមួយឆ្នាំយ៉ាងយូរនឹងមានទណ្ឌកម្មពាណិជ្ជកម្មមកដល់ហើយគេបានបើកទុកទ្វារចំហឲ្យហ៊ុនសែនចរចាប៉ុន្តែទៅចរចាអ្វីដែលអន្តរជាតិទៀមទាមុនគេបងអស់គឺដោះលែងលោកគឹមសុខាជាមុនសិនមិនចាំបាច់និយាយរឿងអីទេនិយាយរឿងអីក្រៅពីដោះលែងលោកគឹមសុខាជាមុនសិនសូមតែចែករឿងអីផ្សេងទៀតហើយតែចែករឿងផ្សេងទៀតទៅដោះលែងលោកគឹមសុខាមានតែឲ្យគណៈបក្សសង្គ្រោះជាតិដំណើរការឡើងវិញមានតែបោះឆ្នោតឡើងវិញដែលមានគណៈបក្សសង្គ្រោះជាតិចូលរួមក្នុងការបោះឆ្នោតឡើងសារជាថ្មីនោះអញ្ចឹងច្បាស់ជាហ៊ុនសែនអត់ព្រមដូចខ្ញុំនិយាយមិញចឹងគាត់មិនដោះលែងលោកគឹមសុខាពីព្រោះគាត់ខ្លាចគណៈបក្សសង្គ្រោះជាតិដំណើរការឡើងវិញបោះឆ្នោតឡើងវិញគាត់នឹងចាញ់អញ្ចឹងមានតែគាត់រឹងតឹងជាមួយអន្តរជាតិដល់បែរទៅរកអន្តរជាតិទៅសុំចរចាជាមួយអន្តរជាតិអន្តរជាតិថាអត់ទេដោះលែងលោកគឹមសុខាជាមុនសិនអានឹងលក្ខខណ្ឌចាំបាច់ចម្បងមុនទៀតទាំងអស់អញ្ចឹងគាត់ទៅមិនរួចអានឹងតន្តកម្មមកដល់ហើយគេសំពងហ៊ុនសែនហើយវិភាករបស់យើងគឺមានអត់មានច្រកណាចេញសម្រាប់ហ៊ុនសែនទេព្រោះហ៊ុនសែនគាត់ទាល់ច្រកគាត់ដឹងថាគាត់អត់មានអ្នកគ្រប់គ្រងគាត់ទៀតទេប្រជារាស្ត្រក៏អត់ក្រមរបបប្រជារបស់គាត់មិនអាចអត់ក្រមបានមិនអត់ក្រមយូរជាងនឹងតែទៀតបាទខ្ញុំសូមកាត់ប្រសាសន៍អាដាមសំរងស៊ីចំណុចនឹងទីអាដាមបើសិនជាមានសេណារីយ៉ូបែបនេះប្រសិនបើលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនចង់ផាត់លោកសំរងស៊ីចេញពីឆាកនយោបាយចេញពីទួលនីតិណាមួយនៅក្នុងឆាកនយោបាយប្រទេសកម្ពុជាស្អែកខាងស្អែកឬមួយក្នុងពេលអនាគតដ៏ខ្លីនេះលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនដោះលែងលោកកឹមសុខាឲ្យមានសេរីភាពពេញលេញឡើងវិញលោកសំរងស៊ីកាលពីឡើងធ្វើប្រធានស្ដីទីកាលពីដើមខែធ្នូឆ្នាំទៅមិញនោះគឺថានៅពេលដែលលោកសំរងស៊ីលោកកឹមសុខាមានសេរីភាពពេញលេញបរិបូរណ៍ហើយលោកនឹងលែងលាលែងពីតួនាទីប្រធានស្ដីទីនេះតើលោកសំរងស៊ីនឹងទទួលយកបានទេនឹងវិលត្រឡប់ទៅប្រទេសកម្ពុជាវិញទេឬមួយក៏នៅតែទៅប្រទេសកម្ពុជាវិញហើយគ្រាន់តែដើរតួពីខាងក្រោយដើម្បីជួយធ្វើយ៉ាងណាគាំពៀប្រធានមែនតែនគឺលោកកឹមសុខានឹងដើម្បីឲ្យធ្វើចលនានយោបាយនៅប្រទេសកម្ពុជាឬមួយក៏លោកសំរងស៊ីខ្លួនឯងចង់មានតំណែងចង់មានតួនាទីណាមួយដែរទៅថ្ងៃអនាគតនៅក្នុងឆាកនយោបាយប្រទេសកម្ពុជាសូមជឿអ្នកដល់អ្វីដែលសំខាន់មិនមែនបញ្ហាបុគ្គលទេមិនមែនតួនាទីបុគ្គលទេអ្វីដែលសំខាន់ឲ្យគណៈបក្សសង្គ្រោះជាតិដំណើរការឡើងវិញគណៈបក្សសង្គ្រោះជាតិចូលរួមក្នុងការបោះឆ្នោតឡើងវិញនឹងជាគោលដៅរបស់សំរងស៊ីផងរបស់គឹមសុខាផងខ្ញុំសូមឆ្លៀតឱកាសនេះសម្ដែងការកោតសរសើរការគោរពចំពោះលោកគឹមសុខាលោកគឹមសុខាគាត់នៅស្មោះត្រង់ណាស់បើលោកគុំសុខាគាត់មានគំនិតបែកពីសំរងស៊ីតែបន្តិចលោកហ៊ុនសែនឲ្យលោកគុំសុខារួចខ្លួនទៀតឲ្យកសែតសារព័ត៌មានដែលគណៈបកប្រជាជនគេគ្រប់គ្រងនោះយកទៅបំពងសម្លេងបំពងសម្លេងគុំសុខាថាគុំសុខាចង់បែកបាក់ពីសំរងស៊ីហើយតែគុំសុខានៅស្មោះត្រង់អញ្ចឹងបានគុំសុខានៅស្ងាត់ស្ងៀមអញ្ចឹងហើយបានលោកហ៊ុនសែននៅតែឃុំឃាំងលោកគុំសុខាដដែលក្នុងនេះខ្ញុំជឿថាពេលណាអបមាតាមលោកជនចាប់បាត់មានប្រសាសន៍ហ្នឹងណាថាអបមាលោកគឹមសុខាទទួលបានសេរីភាពអ្វីដែលលោកគឹមសុខាធ្វើមុនគេទាំងអស់មុនគេបងអស់ក្នុងការប្រើប្រាស់សេរីភាពរបស់លោកគឺលោកគឹមសុខាមកចាប់ដៃជាមួយសពរះស៊ីវិញហើយពីពួកប្រជានេះខ្មែរចង់បានចង់ឲ្យការរួបរวมគឹមសុខាសពរះស៊ីមនុស្សតែមួយនេះ
คือจังไห้การรวบรวมนี้ในเรื่องมอมจิตนิจการโดยใช้ลูกตุ้มสุขาในกวาดสวัสดิ์ตรามาตราเป็นนักกวาดจิตรุ่ยครูนหายกวาดจิตมาแต่ตัวสไลเพียบดาวไปหายกวาดอัดเมียนแต่คลิงโคลงแต่จังการยุ่งยงกาบอกบรรเทาระบาดหุ่นซ้ายจังไห้ตุ้มสุขาใบปิสามแสงสีเป็นนายตุ้มสุขาแต่ตัวสไลเพียบเป็นเด็กยิ้มยืนหนึ่งเคยตุ้มสุขาหนึ่งสาวแสงสีจับได้ทีนี้จะโรงแรมจะเลอะหากตุ้มสุขาสามแสงสีเจียมมนุษย์แต่บุ้ยแต่หน้าปะสองตัวจิต รู้หลังในหาโจรวมโครงการบอชนาวซาจิตไม่หลังนั้นคือคณะประสงค์ผู้จิตนั้นแต่ตัวใจจุ่มเนี้ยดาวไปนอนมองในกาปลาโดแต่เลยเลยโครงการอาชีพเนี้ยเติมสุดท้ายมันต้อนแต่ตัวบานสไลเพียบเป็นเล้งคือคนสร้างเนี้ยประชอมกันประมาณใครคำมกเนี้ยยืนหนึ่งเคยต้อนกรรมมาตอนแรกยังต้อนกรรมทวนทวนนะก็เมื่อสร้างคนสร้างตัดแจกตัดหาอัดไอเดอัดไอเด ตายโดยส่วนเนี่ยจุดนี้เนี่ยรบซีส่วนสหกิจส่วนไอติดปลุยบารมนะปลุยเยื่อดอกดอกแฮมดอกแฮมใส่แต่เก็ตระบอกเยื่อคือตามระยะรบจีพลาทมจิตติดตามระยะรบเมื่อกี้ตกจะมองเยื่อมันเอาเยื่อดอกดอกแฮมใส่แต่เก็ตเยื่อตามระยะรบรบจะดักตอนกรรมคือใส่แต่เก็ตประเทศกัมพูชีเนี่ยเมียนกาบีบบ้าบีบบัดทุนเท่านั้นเป็นนักส่งเอากรรมกรเงือบชอบกรรมกรปั่มใบใส่เนี่ย เราจะเงือบชอบไปช่างระบอบคนสั่งจึงมุ่ยนั่งทำไมครุฑมาจะทางกสิกรทำไมปฏิปซาจงแต่ลุยเกวันต่อในสัตว์ยุเวจนรอการเงียบเพื่ออัดวานเหมือนไตรจิตชาในเมียนกาชื่อจักรโดยเพียบอายุติทว่ายังเงือบชอบต่อเครียดดำไปร่วมล้มระบอบคนสั่งโดยสันติวิธีว่ากองกำลังประหลาดประมุขกาเปียไปเชียร์จะเงือบต่อเครียดคือคนสั่งเมียนจะเป็นแบบไหน จะให้เชื่อมเชื่อทางขนมชนามปีปอนตับผมบุญนี้หนึ่งเมียนปฏิกาไม่ดอสำคัญเจือประวัติศาสตร์คือต้นกรรมปีอันตรายคือการบัดรงจักกรรมก็บัดบังการเงียเธอคือดาวซ่าหุ่นเส้นมันแม่นดาวซ่าอรบมันแม่นดาวซ่ากระนั้นปะสองตัวเชียดดาวซ่าถุงเบอร์หุ่นเส้นเบอร์หุ่นเส้นก่อนมาอันนัดกรรมก็มันจะเอากรรมก็บัดบังการเงียต้องเลยจะต้องสการ์ทเขาไอ เอาแต่ปะสองตัวเชียดดำเนินการลาวินเตอร์เขาไอ้มีแต่ละอ๋อจะให้คนสร้างก่อนไปเจงกาลาซาก่อนไปหางกันใจก่อนคือก่อนเชียร์มนุษย์เปี้ยนมนุษย์เปี้ยนนั่นคือจับเกตักกุกโดยอาญาติทว้าหรือเรียกกันละปะสองตัวเชียดโดยอาญาติทว้าเชียร์มนุษย์กงซ่าอับเฮียนต่อตั้งจะมวยกูปะเดี๋ยวปะระบอบล้วนจำแต่จับเกตักกุก อาดอมอาดอมเข้มจังงี้มาตีขนมในคณะปะสังกรุจิตวิญมัดดองเข้มบาดมานเตอร์ติกรองอัตลังตาเนเปิลได้เนี่ยกอมโตรลูกสามเรียงสีประชุมคณีชื่อต่างโลกจิตประเทศสไดตีในการเนาะเข้มบาดมานสัมผัสอาดอมให้เข้มบาดได้จำจะบ้านนะอาดอมทาปีไงนี่ต่อเตอร์เนเปิลได้ลูก อาดอมมีนภาษาไทยปีธนูปีปอนด์อัปมัยนั่งทำปีไทยนี่ต่อเตอร์ลูกซามเรนซีกลุ่นไอ้หนึ่งดาวจะโรเกวิงเกนี่มีในท่านึกนงจำนำคณะปะสังกรุจิตดาวเนื้อแต่เหมือนตอนความโตรลูกซามเรนซีอัดเฟอร์จิตประเทศสไลตีตามมาดอปีนี้ตาใบคายกล่าวมาให้ตามเปิดใบคายปีไทยมาให้ตาลูกซามเรนซีมีนจีจุ่มเนี่ยแบบนาคาได้โครงการได้บ่งรูปบ่งรวมปฏิคณงในคณะปะสังกรุจิต สมเจียงอดัมอาไว้ในยื่นบานสำรักคือยื่นบานกรุงเรื่องไอ้กับเทียบคณะปะสังกูเชียตามระยะบานตามระยะสถาบันกรมปูสถาบันในช่วยสกเรย์สำรักนงจัวคณะปะสังกูเชียตเป็นประเทศมันเนิ่นคือคณะกรรมการอาจารย์ไตรคณะกรรมการอาจารย์ไตรมีนมาไพ่ผมวยเนี่ย มาเพย์ผมวยเนี่ยยังดอกลูกเจียมจานี้เด็กก็ตัวอะไรที่จะทำไปทำไมนี่ในซ้อมมาเพย์เตรียมเนี่ยดอกลูกกันสถาบันเถื่อกี้ยกตะคุ้มแข้งในซ้อมมาเพย์บัวเนี่ยยังถือก็ประจุมคณะกรรมการเชนไตรในซ้อมมาเพย์บัวเนี่ยนี่ดามไปเฟอร์เสกในสำหรับนักให้หาเพียบสอบฉบับในขนมคณะปะน้าในขนมองการน้าสถาบันน้ายืนถือ ก็รุกฉบับฉบับตีขนมจงพวกคณะปะหรือมวยสมาคมที่หาท่านและคันติกะจังและคันติกะดับเลยเอาเยอะไปจุ้งคณะกรรมการเชียงไตรขนมเมียนคณะปะขนมจมน้ำมาไพ่บัวเนี่ยในช่วงบานที่ปลอดใบบังยืนบานไปจุ้งดับพรำเนี่ยดับพรำเนี่ยเลื่อมมาไพ่บัวเนี่ยคือบิดเชียงแตกกระดาษและเชียงแตกกระดาษบกมวยบกปีบกใบเผาจังมีในท้ายคณะกรรมการเชียงไตรเนี่ย คือดำนายเอาคณะปะสองตัวเชียดคณะปะสองตัวเชียดคือรู้พลังไม่ดำนาการลังไม่ขนมเพียบสอบฉบับเนื่องจิตเจนจุ่มเนี่ยเราเข้ามาดำมุ่นอะไรเงี้ยหรือไงมาดังดันนาสตัมมานามาดัง
ណាស់ណានិយាយក្នុងនាមគណៈបកស្រាប់តែមានអ្នកលក្ខិអត់ឯកភាពតែលើអត់ទេឯកភាពគឺតាមរយៈគណៈកម្មការអចិន្ត្រៃយ៍ដែលបានប្រជុំយោងតាមលក្ខន្តិកៈគណៈបកឲ្យធ្វើសេចក្តីសម្រេចតាមរយៈគណៈបកនឹងជាជ័យជំនះទី1យើងបានចម្រាស់ជំនះឲ្យស្អាតក្នុងជួរគណៈបកដើម្បីឲ្យគណៈបកធ្វើសេចក្តីសម្រេចឥឡូវនេះយើងឃើញ ប្រជារាស្ត្រគឺគ្រប់គ្រងគណៈបក្សសង្គ្រោះជាតិគ្រប់គ្រងអ្វីដែលគណៈបក្សសង្គ្រោះជាតិប្រួយប្រដៅជាគំនិតហើយមិនមែនតែជាសមាជិកទេប្រជារាស្ត្រគ្រប់មជ្ឈដ្ឋានមានទាំងប្រសង់មានទាំងអង្គការក្រៅរដ្ឋាភិបាលមានទាំងអ្នកដែលគេនៅក្នុងសង្គមស៊ីវិលគឺជារួមកម្លាំងជាមួយគណៈបក្សសង្គ្រោះជាតិដើម្បីជំរុញឲ្យមានការផ្លាស់ប្ដូរតើជំហានទី3ដែលខ្ញុំសូមបកកាត់ឥឡូវនេះគឺគណៈបក្សសង្គ្រោះជាតិយើងមិនទាមទារ
ักการนำนักคณะปักจีจนกัมพูชีปีพุ่งเบียนคณะปักแต่ปีนี้ได้เงินกำนับเวียดนามประเทศกัมพูชียืนส่งของเปลี่ยนเนี่ยส่งเอาอิมันไตรคณะปักจีจนกัมพูชีคณะนักน้อมแนวความเท่าคณะปักจีจนกัมพูชีส่งเกิดของปีเวียดนามอนาคตประเทศยืนยืนกับอักเนียเคยเนี่ยยืนในขนมคณะปักนะแต่ยืนเคยแทนที่ส่งการภาษาอดอมติเขียมเขียมบาดสับเหมือนตอนอดอมทำปีไงนี่ต่อเติ้ลนึ่งเหมือนดูระบบหรือคนสายเวงเจรวมได้ชิมวยคณะปักประชาชนกัมพูชีมินได้ยังไม่อดอมสบสายจังเลยนี่มินในขาเยอะกึศปีจังนะของปีลับแต่เพียบเพื่อการชิมวยคณะปักประชาชนกัมพูชีสายส่งอัดดอกคนสายใจคือคนสายยังมันโดระบบหลุดคนสายเต้คือโดหลุดคนสายเจงโดหลุดคนสายเชี่ยจุดเทียนตีมุ้ยเป็นนายเมียนการโดหลุดคนสายคือยืนความตรอกับพลัดโดคนสายเจงสัตว์คนสายกรมตัวสายคนสายเอาเจงสัตว์ผมเชื่อทางนึกนองจั่วคณะปักผู้เชี่ยวชาญกัมพูชีเมียนเตอัดโซเจตคนสายเฉินนะหรือพวกคนสายกวาดบ่อนตบแต่โกนกวาดกวาดเลือกแต่กรมตัวสายกวาดกวาดปะกวาดตีไอเฉินนะขนมโยเทียกันจังขนมรัฐบาลกันจังให้ขนมสั่งแต่เก๊กกินยังได้สั่งแต่เก๊กคือกวาดเอาแต่โกนกวาดโกนใส่กวาดยกตรงตรายกไอ้อะไรอะไรได้ได้จุดแดงช้างคือกวาดผมมองแต่ดาวยกปีกตีไอจังขนมชั่วขนาดปะปีจีจนขนมกองตัวขนมเหมือนจุดเมาเหมือนไตรดิชาขนมเนี่ยรกซีผู้ออกงานไอ้มวยจุดนู้นที่ทางคนสร้างกรงกุศลคนสร้างประเด็นประเด็นเหมือนจะได้จังยืนเถื่อผมมองกำลังทีนี้ครบขนาดปะจังอ่ะยืนเถื่อไทยทำไมดอกคนสร้างจังดาวใบยืนเรียบจำประเด็นหลังวิ่งให้คนสร้างแต่โจจุดมวยโจได้จุดมวยจังนี่คือช่วยสตรีเฉินอ่ะคนสายกวาดเพื่อเอาเศรษฐกิจยังระดีกวาดคว้าเลยกวาดแต่ปึ้งปิดจังส่งปิดจังปิดใจปิดจังอัดเลยสองจังคือเธอเอาตึกได้ตึกจังเธอเอาจังมาสร้างมูลค่าสักเนื้อกอกตรงเนื้ออันนี้คือวิปปะเบี้ยกลมเรียมดอลสามจะซับเจ็ดจิตแห่งเบี้ยกลมเรียมดอลสามจะเทียบเด็กน้องดอกบานเยื่อคือคนสายพลัดเนียดมวยเจ็ดพลัดเนียดที่มวยรมเย่กระนักปักสองตัวเจ็ดให้พลัดเนียดที่ปีแต่โจได้จมูกจันทร์วิปัสสนาทอดไปยาวเลยประเทศซาตสก์อีประเทศญี่ปุ่นประเทศเวียดนามประเทศอังโดนีเซียประเทศออสเตรเลียประเทศไทยหรือโฮตัลประเทศอินเดียจังคนสร้างกัดช่วยสตรีชราสถานการณ์ขนมสก์ต่ออ่อมน้อยพอลประเทศเรียให้มาจากทางจิตชราตามใจออกคนสร้างให้อันตรายไอ้เลยนี่ประเทศมวยจมูกนุ่นโครงดอกบานเยอะก็คิดจับดาวกิดกู้ดาวไปเอาจุ่มเรื่องไอ้คนสายพโดนิโยบายเป็นคนสายความมันไอ้พโดนิโยบายตื่นแอบจมูกฉันเนี่ยจังเกอเถิดแต่จุ่มเรื่องไอ้ดอกคนสายใจได้น้องเมียนเนี่ยแต่เมียนพอดกับยาวโดยเคลียร์ถึงจ้าน่ะน้องจั่วกระนักปะสาวผัวจีนกับเมียนน้องจั่วกระนักปะผู้จีนต้องผู้จีนกับเมียนดอกคนสายได้โดยการสมัยลอนนอลเก็บดอกแต่ลอนนอลเก็บดอกแต่ขบาลประมาณเนี่ยเด้ปั่นแต่เปนุคือลอนนอลกับรถจิกครูนเตอร์ไฮอันนั้นบางยืนตายกระโดดแบบไรปัดอาดอมสนับยุทธศาสตร์ทำไมบ่อาดอมเติร์สเดียงแต่หนึ่งยุทธศาสตร์ที่ค้างดามแต่อาดอมทรวงมีนภาษาทำมีนซีออดไซมีนแซนออดซีหนึ่งไงถ้าโคกเนียปีมุนแบบนั้นได้อาดอมอัดเนียเรื่องบุกเล่เรื่องพ่อป่ายาวเจี๊ยบอัดเนียซ้ำแหลงซีขนมขนมนั่นเด้กระนักปะซ้ำครัวเจี๊ยบยมเชื่อท่ายืนยืนโดยเนียแต่อ้อเนียซ้ำแหลงซีแต่อัดซ้ำแหลงซียืนยืนเคยท่ากระลักเจี๊ยบนี่ดอมเรือเอายืนจับได้จีมวยเนี่ยสถานเชียดแต่อ้อกรุบมาจากทางแต่อ้อ
แต่เนี่ยนาจีนเนี่ยดังของดังเตยเจ็ดติดแบนชายอันเลนี่ห้ามวัดอับมันห้ามวัดคนซานสำหรับส่งไปจากพนงกองตัวอันเลนี่คืนคนซานยอกโกนบอกการมอบยอบบันต๊อกเลือกอุดมสไลทมทมจัดตุ้งในเกมเมียนบักปิดเศร้าในเกมเมียนจุ่มเนียนในเกมบานต่อสู้กาเปียปฏิจิตรสับน้ำคือพัดกี่เจ้าคนซานยอกโกนความยอบบันต๊อกเลือกเกลือไอสมานแต่อุดมสไลทมทมในต่อทมทมนั่นกี่สบายใจนะคืออธิบายจะได้โดยเฉพาะยิ่งจุดปูเนี่ยรอกซีอกงาทมทมวยจุดนู้นคือคนสร้างเอาปูนกว้างนั้นจะดับยอกไซต์แต่เป็นประเทศกัมพูชีจากมูลสมานแต่เนี่ยรอกซีทมทมมวยจุดนู้นทมกี่สบายใจนะกี่อัดสบายใจได้ไอ้ครกจั่วกระดาษปั๊มเชียร์จนเมียนเนี่ยมันสบายใจเฉยนะจังเมียนเธอร่วมกำลังกับอัดนี้ดอกคนสร้างเจ๋งสันบาทออกคนอาดามาแล้วงี้มองลูกคนสร้างเป็นมาดองไงนี่ลูกนิยมรัฐมนตรีคนสร้างเมียนภาษาจรานนะปีเรื่องดักอาวสานเวียดจุ่มปูเนตนโยบายมันตรีชวนปูระบอกคณะพระสงฆ์ครูจีนโลกบาลเมียนภาษาท่าอะไรนี่คือโจมบานใบหายคือลูกกงความให้โกนลูกกงความให้เมียนลูกมันเนี่ยติดสมสวรรค์ดีบัดตามภาษาระบอกลูกนิยมรัฐมนตรีฮุนไซน์นั่งทำเมียนภายจิตดับพรำเนี่ยติดกบพงแต่เตรียมครูนโจมาให้กอดก่อปราศรมใดสุดเดียงเคลียร์หนึ่งกาลปีกอดพิจิมโอเตียงกรมประชาคมสังกัดไอจิตดามได้ดำใบดาวภาษาดับวิตกรุปสัตว์แบบอย่างแต่ก็เข้มจังจะสับภาษาระบอกลูกนิยมรัฐมนตรีฮุนไซน์จุ่มเงินหนึ่งที่ใช้จองมาปรากฏการเคลย์ปีอดอมแต่ตัวปัญหาหนึ่งดาวหายสติบลีเคลย์อดอมบางจังสุ่มจึงสนับประสารุบอลุคุณแฟนจุ่มเลยหนึ่งบันเต็งบ้างไทยเลยมารู้มวยจำนวนกับวงรถกาจังปันแต่เก็บใบเชี่ยท่าหายจังจังจังหายเมียนมาจำนวนเฉลยจิตเกท่าสมัยดอมเมย์เกมอนซ์เกนเธอหายมันมาได้ให้เด้อยัยตามมาใบหายมาได้ให้แมนมุกเลยไม่หายเลยผู้อะไรต่ออะไรเยอะต้นหนึ่งนะปัญหาเยอะจะกี่ทางเมื่อสมใจอาสุรุปัญหาถามแต่เวียเชื่อเยอะเมื่อเวียอ่อนเยอะแต่เวียอาสุรุเวียเชื่อเยอะตามเพื่อจัดตามเพื่อจัดเยอะเยอะกบายาหรอเชื่อเยอะสัตตะอควะสัตตะไซสบายาหรอเมามันเมามันไม่หมกเองโดยหมกไม่อันจะเบื่ออดอมลูกซำลูกคนแซนฮะโดยที่จังบาลนักนงกาได้แนนยูบายได้ลูกดอกสิบมันอ้อยฝึกการนั้นโจมวิ่งระเบียบจิตกลมเรียมพองระเบียบจิตคอมโยเจ็ดพองให้บัดตามประพบมวยจำนวนตูรซับบาบานปรับเข้มนั่งทันละโหดดอกแต่เฮียนอ้อยลุยเหมือนเนี้ยใบมือไอพองนั่นเหมือนดังแต่ปิดยางนาที่เนี้ยกรอนเนี้ยโทรศัพท์มาปรับเข้มยืมตอนไปแจกบานอะไรทีตาสถานเพียบระบอกลูกคนแซนตาจังบาลไอเนปิลได้จังดาเพลนาเนปเดลูกจังตีมตีเอาปุ่นเนี่ยได้ขณะตัดสังกูจีบานโจมาดับเบี้ยโจมาไว้ในบ้านคนแสนปราชีถมหนักให้อำมาตย์ทุนหนักใบดองใบดองอับสูนสูนเทียดองตีมุ้ยกดรำเรียขณะปะสังกูจีกดโอ้กดรับโอ้ดำไนคล่อมดำไนปีมนตรีมูลฐานจอดชนะระบบขณะปะสังกูจีพยายามป้อนผมไปเนี่ยกดโอ้จีนก็ทำเหมือนจังแรกซาดับในนั่งโจ้ขนมกระดาษปะจีนจนเติมบานพอดไปยาวเอเอเอาจากโน่กระดาษปะแต่มนตรีบูรทางกระดาษปะสองตัวจีนเพี้ยชราใกล้สักเพี้ยเลยคือเนื้อสมองตรองอัดจะลุกคลุ้นเอาคนสายเนี่ยนึ่งปราชัยทมมาแทนปราชัยคนสายมือเจ็ดการบอกสนับจังหอยเนี่ยกดจุ่มเรื่องเอากระดาษปะโต้โต้ดอกผมบุญกระดาษปะทำมาเธอกระดาษปะประชันเลยเลยได้นำไปจุ่มนัวกระดาษปะสองตัวจีนแต่ดอกบอชนอตไปเจียดอัดบอชนอตเอากระดาษปะโต้โต้กระดาษปะได้คนใส่นึกสมานหามาเธออายองก็จุ่มลวกกระดาษปะสาวครูเชียดได้เจียกระดาษปะประชามาแจ้งบนสันปราชัยปีพวกกระดาษปะโต้โต้นึงรอกตายกับไอ้มวยกับขมีหน้าเธอเอาปีพบลบอ้อสำนักไอ้คนใส่ถ่ายปัดเนี่ยมาเรยเปียเรยขนมรัสเซียนั่งปราชัยทีปีปราชัยทีใบเขาเนี่ยกวาดจังโอเกียนมนตรีกระดาษปะสาวครูเชียดมาเรยดอกผมใบเนี่ยข้าวจะส่งเซ็ตพื้นในยุคใบปีกว่าเตอร์กงจำเอาไอ้กีดอเลงกับกรมสุขากงจำเอาไอ้กีบาดเพลเอากระนาปะส่งตัวเชี่ยดำนาการลางมีเตอร์แต่เธอในยุคใบอัดเมียนกรมสุขาแต่เธอในยุคใบอัดเมียนกระนาปะส่งตัวเชี่ยแต่เธอในยุคใบบ่มราหุ่นแซ่ส
สมาชิกมนตรีคณะปะสอบคุณเชียนอัดใจเบาคนซานแน่จะคนซานออกจีมาประมาณใบเนี่ยใบเนี่ยเนื้อมาร้อยดับต่ำใบอ่อนหนักนึกฮะจะหาทางคนซานประหลาดใจอะไรนี่ดออังกฤษดักสัมพิธาเลยเถิดดอเลนลุกลุกเกิมสกาเถิดเอาคณะปะสอบคุณเชียนดำนาการอะไรจังควัดเถิดใจสมลักบันเทิงเถิดติ้งบันเทิงบกเลยประมาณกับบกได้สำหรับดาวนาสำหรับได้เธอไม่เอาเหมือนใจกับนักประสานประเทศแต่โจโจแต่สมสักเทือนโยบายปีกว่าคือกลมคว้าปีลูกกำสขาเทียดเอาลูกกำสขาจอดปันคุมแข็งเทียดกลมคว้าปีกับนักประสานประเทศเอาเกี่ยวดมดีกับนักประสานประเทศเบื่อเนี่ยได้ความโตกับนักประสานประเทศเหมือนใจทมเหมือนเราผมไม่ได้แต่โจโจกว่าแต่ผมเทือนโยบายตามแนวคันระบาดว่าแต่เราก็จะแบบอันตรายเทียดฮะแต่เอาคณะปะสองคือจิตดำนาการลาบิงเฉยอะไรคณะปะสองคือจิตมันใจทมหดโจรก่อนอาหารจะประกันคณะปะจะไม่จะมอกเธอหรอนอกเธออาจารย์ก่อนจะเพลิดเพลินได้คณะปะสองคือจิตนะฉันได้เพลย์อาดอมมันมีนมันมีนกาประมาณท่าอายหนึ่งมีนโจตามกาโฆษณาโอเตียงระบบฮัลลูคนสายที่มาตามสนับประสาบฮัลลูนั่งดูโดยจิตฉบับน่าทับเปียมดอมเนี่ยกับพงแต่เตรียมคลุนโจมมีนแต่ปีเนี่ยได้เรียงประเฮินดาลุงติดอยู่ในอย่างเฮาหน้าก็มีนใบตันดอมเนี่ยได้อาดอมเกิดท่าอายหนึ่งมีนเตี้ยเต้หรือมวยกับใบเนี่ยในจงกระไรชุดเส้นมาเลยดอมต่อใบเนี่ยบาดอันเลยโจใบเนี่ยถ้าก็ทำแบบใบเต้นลังดอลเพียมเพียมนอกตัวจีลังดอลเพียมนอกเพียมนอกเริ่มมาร้อยนอกแบบใบวิติตุสุสังอ่ะมีในทางเนี่ยได้สมองตรองเนี่ยได้ไคลโนเนี่ยได้ต่อสู้ได้ฮัทคือชราเดินนกเดินฮัทคือปราเจย์คนสร้างจะมันส่งเอาบอมปอนได้เจียทะลักบอมกระดาษปะสองตัวเชียดส่งเอาหนึ่งเรื่องมั่งก้มจังเบาคนสร้างคนสร้างสลอมสลาวอะไรแต่คนสร้างตุ่มเรียมคนสร้างบกเลยติงนี่ติงปานประมาณตัวดำเนี่ยเรื่องแบบไอ้ดำในซอยมันตีจงกรอยสมตัวไอ้ดำเจ้าเด็กขาดสายไอ้ดำมุ้ยในตีจงกรอยไอ้ดำพนันพยาเตอร์ไปจีบปวดรัดเด็กความเท่าไอ้ดำนึกขนมปฏิบิณแบบน่ะในช่วงปีป้อนดอกผมบัวนี่ดังเมียนกาพระประไว้ประติกาขนมสลบกับเมียนประติกาทำไมเนื้อครั้งปีอันตรายเชี่ยกับเมียนดังไปจุ่มเรื่องเมียนกาพระประโดกสมเชี่ยโอกาสให้สมแรงอมนอกคุณดอกไปเจียบปวดรัดเนื้อขนมปฏิโดยเชียร์ปัจเจียประรับในกลายประเทศจีบิเซ่ปุ่นหลอกก็ขมายในประเทศไทยรับไซน์โจลเลียนเนี่ยปุ่นหลอกก็ขมายในประเทศกอเร่รับเมื่อเนี่ยบานสำแดงการความเตอร์จนพวกคณะปะสองตัวจีนทานังโจร่วมจีมวยขยมขนมมีตะพุ่มในวัดระบบขยมในขนมชาปีปอดอักบุญนี่คือเกิดกริ่งแมนแดงส่งบอลโอนรงจำปฏิการทำไมให้ออกเปลี่ยนเนี่ยเอากองกำลังประดับประดับกาเปียปัจเจียกองกาเปียกรงตัวสาคนสังเกตบาทออกคนอาดอมแดบานประดอบอสมเพียรดอกเชียงบาทไฮสไลด์บุ๋มพลือมวยจุ่มนวลเนยจุ่มงอลระบบเนี่ยกอมโตรระบบปวดรัดขมายจิตูเตอร์บาทเชียงบาทซุ่มออกคนในซุ่มจุ่มริบลีอาดอมแต่ตรมนี่ริบลีบาทบาทลงในเนื้อขยะเตอร์แต่บานสลับการสายระบบวิทยุอาซีไรระยะเปลี่ยนมวยเมาส์สำหรับรีไทร์ไงจันนี่เชียงบาทจุนจันบทพรมแต่งกรมการเงิน